안녕하세요, 키입니다. 오늘도 똑같이 무편집으로 영상을 하도록 하겠습니다. 요즘에 제가 좀 하는 것도 힘들어서 뭐였더라? 목소리 변조를 하는 것도 힘들어가지고 오늘도 이렇게 하는데요. 일단 먼저 제가 이거는 토니모리가 아니지. 토니모리라고 오해했어요. 죄송합니다. 얘는 이제 잠시만요. 아리따움에서 샀는데요. 아리따움에서 샀는데 이 되게 좋아요. 이게 뭐지? 이렇게 트들하고 있는 건가? 뭐요? 아리따움에서 사긴 했는데 제가 제 얼굴에다가 바를 샴푸가 크림이 다 떨어져서 이걸 샀는데 여기에 껍질 같은 게 있었어요. 일단 이렇습니다. 후기예요, 이건. 그것도 여러분들이 쓰시면 좋을 것 같아서. 여기 보이실 수도 있겠는데, 보시는 것처럼 여기에 있는 알갱이 같은 거 있죠? 이런 것들이 알갱이 다 보인다. 봐봐요. 잘 보이죠? 이렇게? 이것들이 다 터져요. 이렇게 하면서, 이렇게 핸드크림식으로는 못 쓸 수도 하면은 반짝거리죠. 반짝거리지 않나요? 완전 반짝거리는데? 좋다. 이게 처음엔 알갱이가 있어서 싫은 점들이 있었어요. 근데 싫은 점들이 있었긴 있었는데 얘가 알갱이들이 다 터지다 보니까 좋네요. 이거 아리따움 거 추천드립니다. 진짜 여기 이제 건조한 제 피부 팔뚝인데요. 발라주기만 하면 광이 나죠. 광이 살짝 나게 합니다. 일단 얘는 12 세라마이드 아토 크림입니다. 처음에 아토가 있어서 아토피 크림인가? 라고 생각했는데 아토 크림이더라고 그냥. 얘는 근데 조금 알갱이가 있는 거를 조금 싫어하시는 분들이 있을 것 같아서 얘는 알갱이가 있는데 알갱이가 이렇게 문지를 때 다 터져버리거든요. 일단 저는 이렇게 해서 아리따움에서 산 12 세라마이드 아토 크림을 봤습니다. 가격은 25,000원. 진짜 비싸죠. 가격은 진짜 25,000원이어서 일단 여러분들 가볼게요. 안녕.